연일 정치 개입 발언을 노골적으로 하고 있습니다. 그게 국정원부 위원입니다. 국정원장은 정치 개입하면 안 되는데요. 근데 홍 후보님은 이 박지원 국정원장 정말 심각한 정치적 개입 발언에 대해서 한 말씀도 안 하시더라고요. 우리 당에서 다 이야기해요. 대표, 원내대표, 각 후보들 다 박지원 비판하는데 왜 홍 후보님만 한마디 비판도 안 하십니까? 팩트가 아직 드러나지 않았어요. 그 고발 사주 사건의 팩트가 확인이 되면 공작이란 말을 할 수가 없습니다. 그건 범죄가 돼버립니다. 아니 그래서 박지원 원장이 개입다는 걸 팩트가 드러날 때까지는 말을 자제하는 겁니다.